안녕하세요. 건강마트입니다. 오늘은 꿀과 함께 먹으면 보약이 되는 음식 3가지를 알아보겠습니다. 꿀은 벌이 꽃의 꿀샘에서 채집하여 먹이로 저장해둔 것인데요. 특별한 손질 없이 바로 먹을 수 있어서 자연이 주는 귀한 선물로 여겨집니다. 꿀은 채집될 때는 설탕 성분이지만 벌의 소화효소와 결합되면서 성분이 변화되는데 사람이 먹을 시 인체에 바로 흡수되고 영양이 풍부해서 우리에게 좋은 영양제가 됩니다. 벌꿀은 80% 정도가 탄수화물인데 과당이 38%로 가장 많고 포도당이 31%, 자당, 수분, 기타 당분으로 이루어져 있습니다. 설탕도 과당, 포도당으로 이루어져 있지만 꿀이 더 좋은 이유는 열량이 낮고 체내에서 더는 분해할 필요가 없는 단당체로 되어 있어서 체내 흡수가 빠르며 바로 에너지원으로 활용되기 때문입니다. 꿀은 숙취해소에도 좋은데요. 전 음주를 한 다음 날은 꿀물을 꼭 찾는데요. 꿀물은 숙취해소에 탁월한 효과를 보여주는데요. 꿀에 함유된 당분은 아세트알데히드의 분해를 촉진하고 혈중 알코올 농도를 낮추는 효과가 있어 숙취해소에 탁월한 효과가 있습니다. 꿀에는 다량으로 함유된 비타민과 미네랄 성분들은 혈액순환과 신진대사를 촉진하여 감기나 외부에서 유입되는 바이러스와 세균 등으로부터 면역력을 높이는 데 상당한 도움을 줍니다. 꿀에는 트립토판 및 각종 비타민, 포도당이 함유되어 있어 피로해소에 도움을 주고 불면증의 원인이 되는 각성 호르몬 분비를 억제하여 잠을 깊이 잘 수 있도록 도와줍니다. 꿀과 함께 먹으면 보약이 되는 음식 첫 번째는 마늘입니다. 꿀과 마늘은 궁합이 정말 좋은데요. 대표적으로 마늘꿀이 있습니다. 면역 강화에 좋은 마늘꿀에는 비타민, 미네랄이 모두 풍부한데요. 마늘꿀은 두뇌 건강에도 좋습니다. 퇴행성 뇌 질환으로 알려진 치매 등으로부터 뇌를 보호해주는 데 도움이 되고 마늘꿀 효능의 항산화 효과로 인해서 뇌세포의 손상도 보호해줍니다. 마늘꿀은 항암 효과에도 좋은데요. 셀레늄 등이 성분으로 인하여 암세포가 생성되거나 증식되는 것을 억제해 줄 수 있습니다. 무엇보다 마늘꿀은 유방암이나 간암에 도움이 되는 것으로 알려져 있습니다. 마늘꿀은 절임에는 꿀과 유리용기, 깐마늘이 필요한데요. 먼저 마늘 껍질을 제거 후 세척을 해주세요. 그리고 물기를 꼼꼼히 제거한 다음 마늘을 10분가량 쪄주시면 됩니다. 이후 뚜껑을 덮은 채 2분 정도는 충분히 뜸을 들여줍니다. 이렇게 찐 마늘을 물기 제거한 후 유리용기에 넣고 마늘이 잠길 정도로 충분히 부어주세요. 그리고 2일 정도 숙성한 다음 냉장고에 넣어주세요. 일주일 정도 지났을 때부터 마늘꿀을 드시면 됩니다. 꿀과 함께 먹으면 보약이 되는 음식 두 번째는 계피입니다. 계피 효능 중 가장 눈에 띄는 점은 바로 혈당을 조절한다는 점입니다. 계피는 인슐린 민감성을 높여서 혈당 수준을 안정적으로 유지하는 데 효과가 있습니다. 거기에 꿀과 함께 섭취하면 향균, 항염 특징이 있는데 계피의 향균 효과와 합쳐져서 면역력 강화에 도움이 되고 감기, 독감 등 감염병 예방에 도움을 줍니다. 목이 잘 붓고 감기가 자주 걸리는 경우라면 꾸준하게 섭취해 줄 경우 많은 도움을 받을 수 있습니다. 계피꿀은 혈당 조절에 도움이 되고 소화를 돕고 항산화 물질이 풍부하게 들어 있습니다. 이 성분으로 세포 손상을 줄일 뿐 아니라 자유라디칼을 중화하여 우리의 몸을 보호해주는 역할을 하게 됩니다. 또한 꿀에는 페놀 성분이 들어있고 계피에는 항산화 성분이 들어있어서 항균 작용을 높여 염증 감소에 도움을 줍니다. 꿀과 함께 먹으면 보약이 되는 음식 세 번째는 생강입니다. 생강을 잘게 다져서 좋은 꿀에 재워두었다가 아침에 한 스푼씩 따뜻한 물에 타서 드세요. 찬 공기가 코로 통해서 바로 들어오면 냉하기 때문에 기관지 근육이 수축하면서 기침을 하게 되는 것인데 생강은 폐기관지로 가는 혈류를 촉진시키고 냉에서 물처럼 생기는 묽은 가래를 말려주는 효능이 있습니다. 꿀은 건조한 호흡기 점막을 보습하는 작용이 있기 때문에 꿀과 생강이 만나면 폐를 따뜻하고 또 촉촉하게 만들어서 만성 기침에 보약이 됩니다. 다만 꿀 생강을 드실 때에도 주의해야 할 점이 있는데요. 기침 가래의 원인이 다양한데
오래된 기침 중에서 냉에서 생기는 냉성 기침을 다스리는 데에만 도움이 된다는 거 기억해 주시고요. 이외에 급성 감염으로 인한 기침이나 감기로 열이 끓으면서 하는 기침에 드시면 안 되고요. 또 평소에 열이 많은 체질, 당뇨 환자분 역시 섭취에 주의가 필요합니다. 그리고 먹는 시간도 중요한데요. 꿀생강은 저녁에 드시면 안 되고 아침에 드셔야 합니다. 생강은 기를 수렴하는 것이 아니라 발산시켜서 체온을 올리고 신진대사를 끌어올리기 때문에 밤에 먹으면 불면증을 유발할 수 있습니다. 오늘은 여기까지인데요. 꿀과 함께 먹으면 좋은 3가지, 마늘, 계피, 생강에 대해 알아봤습니다. 도움이 되셨다면 구독과 좋아요 한 번씩만 눌러주세요.